মনে হয় তারা আয়োজন করইন। 2014, অনেকটা দিন আসলে। আমার ভালা লাগছে এটা হুনিয়া। আর অইছে গিয়া, ই সময় অত অফার আছিল না, ঠিক আছে না? অনেক সময় আমরা কইতাম যে কিতা বাড়াবাড়ি। যাক, ভালা লাগছে এটা হুনিয়া। আর আসলে আজকে আইছি আরো ভালা লাগছে। আর কেন আমার পরে আমার ফুফুরও ভাইও আছইন কেন, দীর্ঘদিন পরে দেখা অইছে। আর আপনারার লাগি আওয়া। কিতা ভাই, ভালা আছইন নি আপনারা? আপনারা ভালা থাকলে আমরাও ভালা। এখন ইলেকশন আইছে, একবার থাকবা, চাইরোবার খাইবা না। ওই একটা কথা রাখবা, একবার থাকলে ফায়দা আছে, আর চাইরোবার খাওয়াত লাগলে বাদে কুন্তা পাইতা নায়। এখন ইলেকশন আইছে, আপনারা ইলেকশনর আমেজ এখন বর্তমানে বিরাজ করে। খেলাধুলা আসলে স্বাস্থ্য লাগি ভালা, এবং খেলাধুলা মানুষরে অনেক অপকর্ম থাকি বাঁচায়। খেলাধুলা এমন একটা বিষয়, খেলাধুলা থাকি আমরা এখন বাচ্চা কাচ্চা, আমরা যে সময় ছোট আছলাম, এই সময় খেলাধুলা লাগি অনেক মাইর খাইছি, পড়াশোনা ছাড়িয়া আমরা খেলাত গেছি গি। কিন্তু এখন কোন ফ্যামিলি থাকি, অনেক ফ্যামিলি থাকি খেলাধুলার লাগি যারা ছেলেমেয়েরা খেলাধুলা করইন, তারারে কওয়া অয় যে খেলাধুলার লাগি, যে খেলাধুলা ভালা জিনিস। তো যাউক, আসলে অত লম্বা করে লাভ নাই, কেন বড় বড় অতিথি অকল আছইন, বড় বড় গণ্যমান্য ব্যক্তি অকল আছইন, তারার সামনে আসলে বক্তৃতা দেওয়ার মতো আমার এই সাহস নাই। তার বাদে আপনারার উদ্দেশ্যে আইছি, আপনারার উদ্দেশ্যে দুই একটা কথা কইলাম, আপনারার উদ্দেশ্যে ওটা বলবো আর কি, যে আপনারা খেলাধুলাত উৎসাহ দিবা বেশি করি এবং খেলাধুলার প্রতি আগ্রহ থাকবা, অতটুকু আমার কাছে চাওয়া। আর কিতা কইতাম, তো বাঁশ কিতা এমনে যায়নি? কামেই যায়। যা মুরব্বিয়ার বাঁশ কামেই যাক, আর খেলা শুরু অই যাক। খেলা শুরু অই গেলে মোটামুটি আপনার কাছে ভালা লাগবো। ওটা করে আমার মাঝে মাঝেও হাই হ্যালো মাতবো না ইনশাআল্লাহ। ভালা থাকউক্কা, আর কিতা কইতাম আপনারারে। ভালা থাকউক্কা, সুস্থ থাকউক্কা। আসসালামু আলাইকুম।